เครื่องฮับฟังรายก๋านนี้อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง จุ๊ผู้นายคน วันนี้ปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ แต่ว่าอยู่ในช่วงตี้สอง ช่วงแรกนั้นได้มอบเวลาหื้อกับต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม ได้ดำเนินรายก๋าน เพราะว่าต้านมีภารกิจตี้จะต้องไปปฏิบัติในช่วงเจ๊า ก็เลยสลับสับเปลี่ยนเวลากั๋น จะใดเหียก็ดีก็ วันนี้จะได้นำเอาธรรมจาต๋าปี๋ ผู้เกิดปี๋เม็ด หรือปี๋มะแม ปี๋แป๊ะ ตี้ต้านตังหลายเปิดอยู่ เปิดเครื่องฮับฟังอยู่ ถ้าต้านตังหลายตี้เกิดในแต่ละปี๋นั้นก็มีธรรมประจ๋ำปี๋เกิดจะบ่เหมือนกั๋น ตั้งแต่ปี๋ชวดเป๋นต้นมา วันนี้เฮาเข้าผูกตี้แปดละต้านผู้ฟังตังหลาย ผูกตี้แปดละ จะเอาธรรมจ๊างฉัตรทันมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง แต่ก่อนตี้จะเตสน์เตสนาธรรมนี่ก็ขอประกาศข่าวสารงานบุญเหียก่อน เปื้อต๊ายรายก๋านมันจั่งลืม จะเอาเหียก่อน ตะวานี้ได้ไปฮ่วมกิ๋นฮอมตานกับปี้น้องตำบลสันทรายมหาวงศ์ ตี้โรงพยาบาลส่งเสริมสุขภาพบ้านป่าสา ตำบลสันทรายมหาวงศ์ อำเภอสารภี หลังจากตี้ระดมทุนกั๋นปรับปรุงพัฒนาห้องตังบนจั๊นบนของอาคารตี้ทำก๋าน ปรับเปลี่ยนเป๋นห้องประชุม ช่วงนั้นได้ระดมทุนกั๋น ได้อยู่ 400,000 กว่าบาท ก็เลยได้ดำเนินก๋านตั้งแต่ต้นจ๋นจบ ตะวานี้ได้นิมนต์พระเจ้าพระสงฆ์ในตำบลสันทรายมหาวงศ์เก้าต๋น มาโผดเมตต๋าเจริญพระพุทธมนต์ ลวดสืบจะต๋าหื้อตึงบุคลากรตางก๋านแพทย์ ตึงผู้อำนวยก๋าน ตึงหมอ รวมเถิง อสม. ในตำบล แล้วก็ผู้นำชุมชนท้องตี้ท้องถิ่น ไปกั๋นตะวา ก็อนุโมทนากับทุกท่านเน่อตี้ไห้ตี้ฮอมกั๋น ในนามตี้ไปจ้วยกั๋น กึ๊ดล้ำตำสร้างก็อนุโมทนากับทุกท่านตวย แล้ววันนี้วันตี้ 8 วันตี้ 8 วันศุกร์ วัดแม่กะใต้เปิ้นจะทำบุญประเพณีสรงน้ำพระธาตุ ต้านเจ้าอาวาสหันว่าจะต้องจัดงานหลายรอบ ก็เลยจะขอเอารอบเดียว งานสรงน้ำพระธาตุ จะลวดฉลองก๋าตั้งพระอุปัชฌาย์ ซึ่งตางต้านขวัญ อาจ๋ารย์ขวัญ บางท่านก็ฮ้องพระอธิการมงคล สติสัมปันโน บางคนก็ฮ้องพระใบฎีกา เพราะเปิ้นได้ฮับมอบก๋าตั้งและพัดฐานานุกรมหลายปี๋ดีดักแล้วของหลวงป้อเจ้าคณะอำเภอ ให้เป๋นฐานานุกรมตี้พระใบฎีกามงคล สติสัมปันโน ก็ไปสอบอุปัชฌาย์ เปิ้นเป๋นเจ้าคณะตำบล ไปสอบอุปัชฌาย์ได้มาละ ลูกศิษย์ลูกหากับศรัทธาวัดแม่กะใต้ก็หันว่า เอ้ย เฮาลวดทำบุญหื้อบ่ดีกา เปิ้นก็มาปรึกษาหารือพระเจ้าพระสงฆ์หลายต๋น ปรึกษาอาตมาภาพก็ว่าเอาลวดกั๋นฮะ เอาวันเดียวหื้อแล้วเลย มีสี่งานตวยกั๋น งานตี้นึ่งก็คืองานประเพณีสรงน้ำพระธาตุ งานตี้สองก็ฉลองก๋าตั้งพระอุปัชฌาย์ งานตี้สามก็จะสวดถอนศาลา งานตี้สี่ก็จะปกเสา เสาเอกเสาโทของอาคารอเนกประสงค์ของวัด ก็จะทำกั๋นในวันนี้ แล้วก็แถมงานนึ่งเฮายื้อไปวันตี้ 15 วันตี้ 15 นี่ไปปะกั๋นตี้วัดพุทธศรีคีรีเน่อ วัดของต้านอาจ๋ารย์วรรณชัย ชยานันโท เฮาจะขึ้นไปบนดอยปู้นน่ะ อำเภอจอมตอง ไปปะกั๋นบนปู้น ซึ่งเป๋นวันอายุวัดของเปิ้น แล้วก็วันตี้ 16 ไปปะกั๋นตี้สำนักสงฆ์ฮอมบุญ หรือวัดใหม่มีโชค วัดของตุ๊ลุงมานิต ถาวโร อันนี้จะมีซอ ซอวันค่ำ ไปฟังซอตวยกั๋น แล้วก็ยื้อไปแหม 2-3 วันก็วันตี้ 19 พฤษภาคม ตังลูกศิษย์ลูกหาของหลวงปู่พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอยเนี่ย เปิ้นมีอายุครบ 79 ปี๋ แล้วก็ลูกศิษย์ลูกหาจะทำบุญหื้อเปิ้น อันมีก๋านสืบโหราจะต๋า นิมนต์พระสังฆเจ้าตึงหมดกั๋น 20 กว่ารูป ไปเจริญพระพุทธมนต์ สืบโหราจะต๋า ลูกศิษย์ลูกหาตนอื่นก็ไปฮ่วมทำบุญสุนตานกั๋น ฉันภัตตาหารเพลแล้วก็จะได้ถวายซองกั๋นไปต๋ามฮีต แล้วก็ยื้อไปแถมวันตี้ 30 วันตี้ 30 ปะกั๋นตี้วัดม่อนห้วยแก้ว ต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ เจ้าคณะต๋ำบลดอยหล่อ ก็จะจัดงานทำบุญอายุวัด ดูเหมือนตุ๊ลุงยองว่าตะกี้เปิ้นเป๋นสหายธรรม เป๋นเสี่ยวเดียวกั๋นตึงต้านอาจ๋ารย์วรรณชัยเนี่ย อาจ๋ารย์วรรณชัยเกิด 15 ต้านพระครูกัลยานี่เกิด 30 ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ปี้น้องศรัทธาตังหลาย ใผจะหื้อจะฮอมฝากกั๋นไปก็ได้ บ่ได้ไปเนี่ย เอาละ ต๋อนนี้ไป ขอเจิญทุกท่านได้สดับพระธรรมเตสนาในเรื่องจ๊างฉัตรทัน เป๋นธรรมจะต๋าผู้เกิดปี๋เม็ด ปี๋มะแม ปี๋แป๊ะ ปี๋ถ้วนแปดเนี่ย เรื่องราวจะเป๋นเจื้อใดก็ขอเจิญต้านตังหลายได้ตั้งอกตั้งใจ๋สดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา เจตะวะเน วิหะรันโต ภิกขูนัง กะถัง กะเถสิ เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง พระพุทธเจ้า อยู่สถิตสำราญในเจตวันอาราม ยามนั้นเจ้าภิกขุตังหลายก็มาเจียรจาซึ่งกั๋นไปมาว่า ดูราต้านตังหลายเหย เตวทัตเถรนี้เป๋นผู้ตี้บ่ฮู้จักบุญคุณอันต้านกระตำแก่ต๋น มันก็กระตำบาปแก่พระพุทธเจ้าดีหลีแต๊แลว่าอั้นนา ยามนั้นสัตถาอันว่าพระพุทธเจ้าก็ได้ยินกำอันนั้นก็มาสู่โรงธรรมสภากศาลา จึ่งจะถามว่า ภิกขเว ดูกราเจ้าภิกขุตังหลาย ต้านตังหลายมาจ๋าถ้อยกำเยื่องใดไปตันแล้วนั้นจา เมื่อนั้นเจ้าภิกขุต๋นฉลาดก็บอกยอถวายกำอันนั้นแก่พระพุทธเจ้าโดยนัยยะดังต๋นได้เจียรจากั๋นจุประก๋าน พระพุทธเจ้าจึ่งกล่าวว่า ดูราภิกขุตังหลาย เตวทัตอันบ่ฮู้คุณต้านได้กระตำแก่ต๋น บ่เต้ามีแต่ในกาละบัดนี้ยามเดียวจะแลนา ในกาละเมื่อก่อนก็ยังห่อนเกิดมีมา พระพุทธากล่าวเต้านั้นแล้วก็ตะลงภาวะตุมหิอยู่บ่ปาก เปื้อหื้อโอกาสแก่เจ้าภิกขุตังหลาย ยามนั้นภิกขุต๋นฉลาดก็ย่ออัญจุลี อาราธนาธรรมเตสนาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อตีตะปางก่อนนั้นมีสันใดจา ขอพระพุทธเจ้าจุ่งเตสนาแก่ผู้ข้าตังหลายแด่พ่องเต๊อะ ยามนั้นพระพุทธเจ้า จึ่งนำเอามายังธรรมเตสนา ก็กล่าวว่า อตีเต กาเล กิละ ภิกขะเว ปาราณสียัง พรหมทัตโต นามะ ราชา รัชชัง กะเรสิ ดูกราภิกขุตังหลาย อตีเต กาเล ในกาละคาบนึ่งล่วงป๊นไปเหิงเมินนานนักแก่ ก็ยังมีพญาต๋นนึ่งจื้อว่าพรหมทัตราชา ก็อยู่เสวยราชสัมปติในเมืองปาราณสี ในเมืองปาราณสีปางนั้น พระตถาคตะก็ยังสร้างโพธิสมภาร เป๋นโพธิสัตว์เจ้าก็เอามาเอาปฏิสนธิก๋ำเนิดเกิดวงศาอันเป๋นจ๊างอยู่อาศัยในป่าหิมพานต์ ในเมื่อโพธิสัตว์เจ้าออกมาจากต๊องแม่วันนั้นก็มีตั๋วขาวเผือกตังมวล เป๋นประดุจดั่งดอยเงิน มีต๋าตังสอง เป๋นดั่งดวงแก้วอันผาเสริฐ ลักษณะบริสุทธิ์ ริมต๋าและขอบต๋ามีอันแดงเสมอดั่งผ้ากำปน มีขนเสมอดั่งเงินยวง ประกอบไปโดยต่อมคำ มีตี๋นตังสี่เป๋นประดุจดั่งกระตำปริกรรม คือดั่งต๋า คือดั่งต๋าโดยน้ำคำปาน้ำมาคั่ง โพธิสัตว์เจ้าได้เกิดมาเป๋นจ๊างป่า ประกอบไปโดยเนื้อต๋นอันบริสุทธิ์สันนี้ก็โดยเหตุว่าอันได้บำเพ็งปารมี 30 ตัดสิ่งเดียว ตะโต กาละปายหน้า แต่นั้นเจ้าก็มาเล็งหันโต้ษอันอาศัยอยู่ในป่า ก็ละยังหมู่จ๊างตังหลาย เอาไว้แล้วก็หนีไปอยู่ตี้อันสงัดลวดผาโกฏ จื้อว่าฤๅษีละวนาราชา เหตุว่าได้รักษาศีลอยู่ในป่าโดยต๋นเองเดียวก็มีแล เอกโท ปาราณสี วนะ วนะวะโก หิมะวันตัง ปาวิสิตั๋ว ในกาละยามนั้นก็ยังมีพรานป่าผู้นึ่งอยู่ในเมืองปาราณสี ก็บ่กดแขวดฮู้จักติสะหนใด มักว่าหลงหนตางไปในป่า มันก็กั๋วยังภัยยะอันจักต๋าย ก็ฮ้องไห้แล้วแอ่วจะละเดินไปหั้นแลนา ยามนั้นปรมโพธิสัตว์เจ้าได้ยินยังเสียงแหบไห้แห่งพรานผู้นั้น เจ้าก็คะนิงใจ๋ว่า ควรกูหื้อจายผู้นี้ป๊นจากตุ๊กข์เต๊อะ ว่าอั้นแล้วก็มีใจ๋คุณนา จึ่งเข้าไปสู่สำนักแห่งพรานป่าผู้นั้น พรานป่าหันจ๊างเข้ามาสู่ต๋นดังอั้นละ มันก็กั๋วแล้วก็แล่นหนีไปบ่อยู่ โพธิสัตว์เจ้าหันจายผู้นั้นแล่นหนีก็หยุดอยู่บ่เข้าไป จายผู้นั้นก็ลวดหยุดอยู่ มันก็คะนิงในใจ๋ว่า จ๊างตั๋วนี้เข้ามาสู่ตี้อยู่กูดังอี้ ก็จักกระตำหื้อเป๋นประโยชนะแก่กูแต๊แล ลอยว่าจ๊างตั๋วนี้จักป่อยกูหื้อป๊นจากตางตุ๊กข์บ่อย่าจะแล กันมันคะนิงใจ๋สันนั้นแล้วก็บ่แล่นหนีไปไหน ส่วนโพธิสัตว์เจ้าก็เข้าไปสู่สำนักแห่งพรานป่าผู้นั้นแล้วก็ถามว่า ดูราผู้จาย ต้านไห้เหตุอันใดเล่าจา เมื่อนั้นพรานป่าผู้นั้นก็จึ่งกล่าวว่า ข้าแก่เจ้ากู ข้าก็บ่อาจจักแขวดกฎหมาย ลู่ยังติสสะหนตาง ข้าก็หากหลงหนตางในป่า จึ่งฮ้องไห้เหตุว่ากั๋วต๋ายนั้นแล ในกาละนั้นโพธิสัตว์เจ้าก็นำเอาพรานป่าผู้นั้นไปสู่ยังตี้อยู่แห่งต๋น ก็หื้อจายผู้นั้นกิ๋นลูกไม้อันใหญ่อันน้อยประมาณ 2 วัน 3 วัน ก็เล้าโลมพราหมณ์ผู้นั้นว่า ดูกราต้านอย่ากั๋วต๋ายสักอันนะ กูก็หากจักนำต้านไปหื้อรอดเถิงหนตางอันจักเมือเมืองแห่งคนตังหลาย แล้วก็หื้อนายพรานผู้นั้นขึ้นขี่หลังแห่งต๋น ก็นำไปสู่หนตางอันเข้าไปสู่เมืองปาราณสีก็มีแลนา อะถะโข ในกาละนั้นนา มิตตาตุภิปุริโส อันว่านายพรานป่าผู้นั้นมีปกติกระตำร้ายแก่มิตรอันต๋นนั่งเหนือหลังจ๊าง มันก็คะนิงใจ๋ว่า ผิว่าปุคคละผู้ใดถามกูดังอั้น กูจักบอกตี้อยู่แห่งพญาจ๊างตั๋วนี้หื้อฮู้จะแล มันก็แขวดกฎหมาย สัญญาฮู้ยังต้นไม้อันมีในหนตางหลวงอันจักเข้าไปรอดเมืองปาราณสีแล้ว ยามนั้นพญาจ๊างก็กล่าวว่า ดูกราผู้จาย ต้านจุ่งเมือด้วยหนตางเส้นนี้ ต้านก็หากจักไปรอดเมืองปาราณสีบ่อย่าจะแล ปุคคละผู้ใดมาถามยังตี้อยู่แห่งกู ต้านอย่าได้บอกแก่ปุคคละ ต้านอย่าได้บอกแก่ปุคคละผู้นั้นแด่เต๊อะ แล้วก็หื้อพรานผู้นั้นไปหั้นแล ส่วนพญาจ๊างก็กลับคืนมาสู่ตี้อยู่แห่งต๋น เจ้าก็อยู่จ๋ำศีลภาวนา พรานป่าผู้นั้นจะเดินไปเถิงบ้านแห่งผู้คนเป๋นอันมาก คือว่าคนอันแต่งงาจ๊างขายเลี้ยงจีวิต จ้างงาจ๊างตังหลาย หันพรานเข้ามาสู่เฮือนแห่งต๋น จึ่งจะถามว่า ดูกราต้าน วันนี้จักได้งาจ๊างมาสะหน่อย อั้นจะลือ พรานป่าจึ่งกล่าวว่า ดูกราต้านจักมีประโยชนะอันโดยงาจ๊างนั้นจา เมื่อนั้นจ้างงาจ๊างตังหลายจึ่งกล่าวว่า ดูกราพราน ต้านกล่าวเป๋นสันใดจา อันว่างาจ๊างนี้มีอาก๋าอันแปงมากนักแต๊ดีหลี พรานป่าจึงกล่าวว่า ผิว่าข้าจักไปนำเอาเข้ามาไต่เต้า เข้าไต้เข้าโถงแห่งต๋น แล้วก็เอาเหล็กอันกล้าคมไปสู่ตี้อยู่แห่งจ๊างก็มีแล โพธิสัตว์โต ส่วนว่าโพธิสัตว์เจ้าหันพรานป่าผู้นั้นกลับคืนมาสู่ตี้อยู่แห่งต๋น จึงถามว่า ดูราจาย ต้านมาโดยเหตุอันใด พรานจึงกล่าวว่า ดูกราเจ้ากู ข้านี้ก็เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ บ่อาจเปื้อว่าจักเลี้ยงจีวิตได้ มักว่าหาสังจักเลี้ยงจีวิตก็บ่ได้ จึงเข้ามาเปื้อขอเอางาเซิ่งเจ้ากูนี่แล ผิว่าเจ้ากูหื้องาแก่ข้าดังอั้น ข้าก็จักเอางาแห่งต้านไปขายเลี้ยงจีวิตต๋นข้า ด้วยก้าแห่งงาเจ้ากูนี้จะแล โพธิสัตว์เจ้าจึงกล่าวว่า ผิว่าต้านมาขอเอางาแห่งกูก็จุ่งเอาเต๊อะ กูก็จักหื้อแก่ต้านแล หิ โดยมีแต๊เฮาจักกระตำแก่งานั้นเยียะดังลือแลจักได้ คือว่าจักเลื่อยเอางาแห่งเฮานั้น ต้านยังเอาเหล็กเลื่อยมาอั้นจะลือ พรานจึงกล่าวว่า ข้าก็ได้เอามาแล้วแล โพธิสัตว์เจ้าก็กล่าวว่า ผิว่าดังอั้น ต้านจุ่งเอาเลย มาเลื่อยเอางาหื้อได้แล้ว จุ่งเมือเต๊อะ โพธิสัตว์เจ้าก็จึงคู้ตี๋นเข้ามานั่งอยู่หั้นแล พรานป่าก็เอาเลยมาตัดเอาป๋ายงาตังสองแห่งโพธิสัตว์เจ้า ก็เอางวงหยุบเอางาแห่งต๋นแล้วกล่าวว่า ดูกราผู้จาย ป๋ายงาตังสองแห่งเฮานี้บัวละมวล บ่จ๋ำเริญใจ๋แก่เจ้ากูก็บ่มีแลนา โดยมีแต๊งาอันนี้ คือว่าพญาสัพพัญญูอันได้อาจตรัสธรรมตังมวลบ่เศษเหลือนั้นแล อันเป๋นตี้ฮักยิ่งกว่างาตังสองนี้โดยร้อยเต้าปันปี กูก็มีใจ๋ยินดีหื้อแก่ต้าน เปื้อใค่ได้ตรัสพญาสัพพัญญูเป๋นพระพุทธเจ้า เจ้าก็ผาถนาหื้อได้เป๋นพระเจ้าแล้ว ก็หื้อป๋ายงาตังสองเป๋นตานแก่พราหมณ์ผู้นั้นก็มีแล โสภิ ส่วนว่าพรานป่าได้ยังงากู้นั้นก็เอาไปขาย เอาก้ามาเลี้ยงจีวิต เมื่อก้างานั้นเสี้ยงแล้ว มันก็เข้าไปสู่สำนักโพธิสัตว์เจ้า แล้วก็ขอเอางาอันเหลือนั้นแถมเล่า โพธิสัตว์เจ้าก็ฮับเอากำว่า สาธุดีๆ แล้วก็หื้องาตังมวลเป๋นตานดั่งเก่าก่อน พรานได้แล้วก็เอาเมือขาย แล้วก็กลับคืนไปแถมเล่า ก็ขอเอาเก๊างาแห่งโพธิสัตว์เจ้า ส่วนโพธิสัตว์เจ้าก็มูบอยู่เหมือนดั่งก่อน พรานผู้มักบาปก็ตัดเอาเก๊างาอันนั้นโดยเหล็กเลย กันใดแล้วก็รีบหนีไปหั้นแล มหาปฐวีอันว่าแผ่นดินหลวงอันหนา ได้ 240,000 โยจนะ ก็บ่อาจจักทะลงยังดอยอันหนัก มีต้นว่าเขาสิเนรุราช และเขายุคันธรก็ดี อาจจักทะลง อาสุจิ มีต้นว่า มุตตะอันเป๋นตุคันธาดังอั้นก็ดี ก็บ่อาจจักทะลงยัง พรานผู้มักบาปก็กระตำร้ายแก่มิตร ก็เถิงเซิ่งอันแตก แล้วก็แยกเป๋นจ้องเป๋นโฮ ในขณะน้ำนั้นอันว่าเปลวไฟก็ออกมาแต่อเวจีนรก ก็มาเกี้ยวกอดอำพรานป่าผู้นั้น หื้อได้จมลงไปสู่นรกก็มีวันนั้นแล ในกาละเมื่อพรานป่าจ๋มลงไปดังอั้น นั้นว่าเตวดาตังหลายอันอยู่ในลาวป่าตี้นั้นก็กล่าวว่าดังนี้ ผู้ใดก็ดีแม่นว่าหื้อมีสัมปติ อันเป๋นพญาจักรวรรดิ แก่ผู้อันบ่ฮู้จักคุณตานนั้นก็ดี ก็บ่อาจจะหื้อมันผู้นั้นอิ่มใจ๋ได้แต๊ดีหลี ว่าอั้นแล้วก็ยังป่าตี้นั้นหื้อฮ้องก้องหวั่นไหวไปมา อันจักเตสนาธรรม จึ่งกล่าวเป๋นคาถาว่า อกตัญญูสะ โปสานิจัง วิวรตัสสิโน ดังนี้เป๋นต้น นั้นว่าปุคคละผู้ใดแม่นว่าหื้อสัมปติ นั้นเป๋นพญาจักรวรรดิก็ดี ประก๋านนึ่ง ผิว่าหื้อสัมปติตังมวลนั้นมีในแผ่นดินอันนี้ก็ดี แก่ผู้บ่ฮู้จักคุณนั้นต้านผู้อื่นได้กระตำแก่ต๋นก็ดี จายผู้นั้นเตียรย่อมเล็งดูยังโอกาสอันเป๋นจ้องเป๋นหู คือว่าจัณฑาละกระตำร้ายแก่มิตรก็ดี ก็ปาบ่อาจจักหื้อถูกเนื้อเปิงใจ๋ได้ เตียรย่อมกระตำก๋ำจัดยังกุณนั้นต้านกระตำกุณแก่ต๋นเสีย เป๋นดั่งนายพรานป่าผู้นี้ก็มีแล โส โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้าก็เถิงเซิ่งอันเจ็บปวดมากนักอยู่ตราบต่อเต้าเสี้ยงอายุแห่งต๋น กั๋นจุติต๋ายไปต๋ามกรรมแห่งต๋นก็มีแล พระพุทธเจ้าเตสนาธรรมอันนี้แล้วก็จึ่งกล่าวว่า เตวทัตอันบ่ฮู้จักคุณบ่เต้ามีแต่ในกาละบัดนี้แล ในกาละเมื่อก่อนก็มีดั่งนัยยะอันได้เตสน์เตสนามานี้แลนา พระพุทธเจ้า ก็จุมนุมมายังจาตกะอันนี้ว่า ภิกขเว ดูกราเจ้าภิกขุตังหลาย อันว่าจายผู้โลภเป๋นพรานป่า ก็กระตำร้ายแก่มิตรวันนั้น คือหากมาได้เตวทัตบัดนี้แล อันว่ารุกขเตวดาอันอยู่ลาวป่าวันนั้น คือหากมาได้มหาสารีบุตรเถรในกาละบัดนี้แล อันว่าพญาจ๊างจื้อว่าสีละวนาวันนั้น คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล แล้วโย ปุคคโล อันว่าปุคคละฝูงใดได้เกิดมาในปี๋เม็ดในจาติหลังปางก่อน ได้เกิดร่วมจ๊างสะตันปายลูนมา ได้จุธาตุเจ้าสุเทพ แล้วก็มาปฏิสนธิเอาก๋ำเนิด อยู่ในไม้กวาวอันมีหมาอยู่เฝ้าแหนฮักษา จึงได้สั่งอำลามา มาเกิดในกัปปะก๋ำเนิดต๊องแม่ แล้วมาเป๋นคนนี้จะแล ยอดตานนะ คือได้ธรรมอันจื้อว่าจ๊างสะตันเป๋นตาน ธรรมจะต๋าจุ่งได้สร้างปราสาทเป๋นยอดตาน ก็จักวุฒิสมฤทธีบ่ยากจะแลนา สีละวนาจาตกัง นิฏฐิตัง ขีญา อันเตสน์เตสนาธรรมดวงจื้อว่าจ๊างสะตัน ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธา พุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนาจ๊างสะตัน เป๋นตี้บัวระมวลลงไป ในเนื้อหาสาระก็อย่างตี้ต้านตังหลายได้ฟังจบลงไป จริงๆ แล้วธรรมผูกเนี่ยเป๋นธรรมตี้ยาวตี้สุด ตะกี้เปิ้นตัดตรงตี้ว่า จ๊างได้ป๋ายงาไปแล้ว ปิ๊กมาขอแถม ก็ลวดเลยกั๋นไปปู๊น ในเนื้อหาสาระธรรมตี้ยาวตี้ว่าตะกี้ก็คือ พรานป่าผู้เนี้ย เข้าไปแล้ว ก็ไป บ่ได้ไปขอเอางากำเดียวนะ ไปแล้วไปอยู่ในหลุมในหยังแหม อยู่ในหลุมในหยังก็เอาเหล็กเอาหยังไปตั้งไปแตงปื๊นตี๋นจ๊าง คือทะลงความลำบากแล้วก็ต่อรองเอางาเปิ้น แต่ว่าธรรมเตสนาพวกนี้ก็ตัดลัดไปอย่างตี้เตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง จะใดเหียก็ดี ก๋านฟังพระธรรมเตสนาตังหลายตี้ต้านผู้อำนวยก๋านว่าตะกี้ บ่ว่าจะเป๋นธรรมปื๊นเมือง บ่ว่าจะเป๋นธรรมบรรยาย บ่ว่าจะเป๋นธรรมนิยายค่าวตังหลายก็ดีเนี่ย ก็จื้อว่าฟังตึงหมู่ตึงมวล แล้วก็เป๋นประโยชนะแก่เฮาต้านตังหลายอยู่โดยตลอด เพราะว่าเนื้อหาสาระพระธรรมเตสนาตี้เฮาได้ยินได้ฟังน่ะ ล้วนแต่เป๋นอดีตชาติของพระพุทธเจ้าเสี้ยงตึงหมู่ตึงมวล เพราะว่าพระพุทธเจ้านั้นเตสนาอดีตชาติหื้อเฮาต้านได้ฟัง แล้วก็เตรียมแต๊สมัยเก่ากับสมัยใหม่หื้อเฮาต้านตังหลายฟังอยู่โดยตลอด ก็อย่างตี้ต้านตังหลายได้ฟังละ ได้เตสน์เตสนาและอู้จ๋าในช่วงต้นกับศรัทธาต้านตังหลายมาก็เป๋นเวลาอยู่ 30 กว่านาทีละ เวลาตี้เหลือนี่ก็จะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามารายงานผลก๋านฮับฟัง เพราะว่า 2-3 วันมาเนี่ย สถานีวิทยุหลายตี้ประสบกับความเสียหาย เพราะว่าฟ้าฝนตกลงมา ฟ้าผ่า ฟ้าฮ้อง ทำหื้อตั๋วตี้ส่งสัญญาณออกอากาศหื้อเฮาต้านตังหลายได้ยินแต่ละสถานีนั้น บางตี้ก็ได้ฮับผลกระทบน้อย บางตี้ก็ได้ฮับผลกระทบนัก ก็อยู่ตี้ว่าความเสียหายจะเกิดขึ้นนักมอกใดเกี่ยวกับธรรมชาติ อย่างตะวาวันซืนเนี่ย วันตี้ 30 ตี้ผ่านมาเนี่ย วัดของอาตมาภาพก็เสียหาย ลมตึงฝนตึงลม ปัดโธ ธัมโม สังโฆ เหอะเต๊อะ มาปะมาปึ้งเอาหลังคา ปิวไปจัดนัก ศาลาหลังคาเก็บของ หลังคาศาลาเก็บของ ว่าตังปี้น ปึ้งเสียหายไปจัดนัก วันพูกวันฮือนี่ วันตี้ 10 นี่จะได้ประชุมกรรมการศรัทธาว่า จะเยียะจาใดต่อ จะซ่อม หรือว่าจะเต และแป๋งแถมใหม่ ก็จะได้มาอู้มาจ๋ากั๋น ประตูวัดต้านตังหลาย ประตูเหล็กน่ะ กว้างผากใน 4 เมตร จักเข้ามาตึงสองข้าง เอามาไว้ตัง มาจุกั๋นตังก๋างเนี่ย บ่ได้เกาะขะแจ๋ไว้ เพียงแต่งับไว้บ่ดาย งับนี่คือลากมาจุกั๋นตึงสองภาค ปรากฏว่าลมเข้ายอก เอาประตูเหล็กเนี่ย หนักหามสองตึงตังนะ มันเอาไปได้จาใด เอาไปเป๋น 2 เมตร หมู่ตี้อยู่ตังวัดก็ปากั๋นยกกั๋นหามขึ้นมาอิงก่อน แล้วก็เอาเข้าตี้เข้าตาง เป๋นตี้ก็เรียบร้อยไปละ ดังนั้น ก๋านตังหลายเหล่าเนี้ย มันเป๋นภัยธรรมชาติ ทำหื้อสถานีวิทยุต่างๆ เนี่ยเสียหาย บ่ได้ยินกั๋นก็มี ได้ยินก็มี บางตี้ก็ไฟดับ บ่สามารถจะออกอากาศได้ ไฟดับ หลายท่านก็ไฟบ้านดับ บ่ได้ซื้อถ่านไว้ บ่ได้ยินก็มี อันนี้เป๋นเรื่องของธรรมชาติ เป๋นเรื่องของธรรมชาติ มันบ่ฮู้ว่าจะเยียะจาใดละ ก็เลยป่อยไปต๋ามสภาพก๋าร แต่ก็ขออนุเคราะห์ต้านตังหลายจ้วยเข้าใจ๋เหมือนกับต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวอู้ตะเกียะ บางคนก็ฮ้อนอกฮ้อนใจ๋โทรไปถามตุ๊เจ้าต๋นนั้นต๋นนี้ ว่าเป๋นจาใด เถิงบ่ได้ยิน มันเกิดอะหยังขึ้นกา เนี่ย ก็อย่างตี้เปิ้นบอกไปเนาะ เปิ้นบอกไป อ่ะ ใผจะโทรเข้ามาอู้มาจ๋ารายงานผลก๋านฮับฟังจากตางใด ฝนตก ฟ้าฮ้อง ฟ้าผ่า ฟ้าแมบ 0817964608 0817964608 มาละสายแรก แม่ป้อ ว่าได้อีแม่ ฝนตกก่อ เจ้า โอ้ ฝนตกแล้วเจ้า กินมาหน่อยเนาะ อ๋อ เป๋นห่วงอะ ตางว่าเปิ้นไปดึงตางกินลงไปในปู้นเนาะ เออ น้ำนอง น้ำนองมาหน่อยแม่ บ่ปนแล้วก่อ นั่น อ๋อ เพราะว่าวัดตุ๊ลุงเปิ้นแต่งมันน้ำไหลหั้นเนาะ เป๋นห่วงเจ้า เออ เป๋นหยัง เป๋นหยัง เจ้า ขอบคุณ ขอบคุณ เจ้า เจ้า ขอบคุณเจ้า ป้อบุญธรรมโป่งหนองว่าจังใด ฮัลโหล ครับ ไหว้สาครับ ฝน ฝนตกก่อเวียงป่าเป้า ตกแต่มีกับฝนลมยังมี โอ้ ครับ มันยังบ่ลมโดย มันมาบ่พร้อมเลยนี่ กะบ่เห็นหลายพูด เออ โอ้ โอ้ หลายตี้หลายตางละ บ้านเรือนเสียหายนะ เออ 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 เอาป๋ายงาไปแล้วเนี่ย เอาก๋างงา เอาก๋างงาไปแล้ว ขอเก๊างา เออ เดี๋ยวจ๋นเสี้ยง ความโลภเนาะ ครับ เอ้ย ความโลภ ได้มาเกิดเป๋นเตวทัต ฮู้จักปอ ไปลืมเน่อ 19 นะ วัดหลวงปู่นะ ครับ เออ ครับ 12 นี่อย่าไปนอนหมดละ ครับ เออ 13 14 นี่อย่าปากั๋น ปัด หลายคืน เออ นอนแฮมหลายคืนอยู่ 12 13 นอนนั่นอยู่ จ้วยก๋านจ้วยงาน แล้วก็ 14 ก็จะปิ๊ก เออ มากำ ปิ๊กไปหาใหม่ โอ้ ปิ๊กมาแหมรอบ เออ ปิ๊กไปแหมรอบ เพราะว่า 15 จะไปพุทธศรีคีรี เออ เออ อ่ะ ขอบคุณเน่อ เออ เออ แม่อุ๊ยนวล ฝนตกก่อตางบน ตก ตะคืนฟ้าฮ้องบ่ได้ บ่ตกเจ้า อ๋อ คือว่าตกขนาดหนักเอง ตกครับ คืนก่อนนั้นตกหนักค่ะ อ๋อ เออ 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 ดีละ มันจะได้จุ่มเย็น เออ จะได้ปลูกสวน เออ เออ ปลูกครัวไฮ่ครัวสวน เจ้า เออ ฮ้อนลงไปเนาะ เออ เออ ฮ้อนลงไป อ้าว ยินดีเน่อ เจ้า อ้าว อีกสายนึ่ง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ ละปูนว่าอะไรพ่อง แม่สุเกี้ยว บ้านศิลาพร สิเตี้ย มันฮ้องละปูนเนาะ ฝนตกตะคืน ตกงาม ตกดี ตกหนัก ตวยเจ้า อ๋อ เออ ดีละ ดีละ มันจะได้จุ่มเย็น อันนี้จุ่มเย็นมันฮ้อนมาเมินแล้วนะเจ้า โอ้ วันนั้นได้ยินตุ๊ลุงว่า ไปเอากะหล่ำไปตาน โอ้ จังหวัดตั๋วกะโดนอี้เนาะ เออ เออ โอ้ อันเนี้ยธรรมชาติ ภัยธรรมชาติ เจ้าตุ๊ลุง โอ้ ชัดเจนดีเน่อ คือ 98.75 วัดห้วยตองสักนะเจ้า อ๋อ เออ ยินดี ยินดี เจ้า กราบไหว้สาเน่อเจ้าตุ๊ลุง เออ เออ ยินดี ยินดี สาธุ สาธุเน่อเจ้าเน่อ เจ้า อ้าว สายต่อไป แม่อุ๊ยอิน ชัยอุด แม่สาบสะเมิง เจริญปอน เจ้า สะเมิงฝนตกก่อ ตกแต่ว่าค่ะ ดีแล้วเมื่อคืนตกแหมน้อย อ๋อ ลมมาก่อนแล้วก็ฝนจะมา อ๋อ ตกดีตกงาม ตกดีตกงาม เอาละ จะได้ปลูกข้าวโพด ค่ะ ตกแต่ว่าเนี่ย ไม่ฟัง อย่าว่าทุ่งเรดิโอ อ๋อ บ้านทุ่งเรดิโอ แดนดินถิ่นล้านนา อ๋อ เออ ทุกวันก็ได้ยิน มันเสียงมันรบกวนกั๋นเนาะ เออ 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 เจ้า ดีละ เดี๋ยวนี้ดีขึ้นมากแล้ว เออ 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 ยินดีเน่อ เจ้า เออ ไหว้สาเจ้า สาธุ สาธุ ตังหลายตี้หลายตางก็โทรมารายงานผลก๋านฮับฟัง โอ้ แต่ว่าวันซืนเนี่ย ต้านตังหลาย เปิ้นปากั๋นขึ้นไปปู๊นน่ะ บนดอยลังก๋าน้อย เปิ้นเอาอะหยังก่อ เดี๋ยวก่อนเน่อ ฮูปเหมือนของครูบา น่าจะเป๋นครูบาสุริยะนะ กับพระขาวแก้ว เอาขึ้นไปประดิษฐานบนดอย บนดอยลังก๋า ตี้เฮาอยู่เทพเสด็จพ่อเนี่ย อันนั้นเป๋นลังก๋าน้อยตี้เปิ้นไปสร้างธาตุ ครูบาสุริยะนี่ไปสร้างพระธาตุน้อยๆ ไว้หั้น แล้วต่อมาก็ตุ๊ลุงบุญเล็กไปพัฒนาแถม อ้าว เจริญปอน ฮัลโหล โห ดักปิ้งก่อน ฮัลโหล ฮัลโหล เออ จากตังใดหา ได้ยินครับ ได้ยินละ เออ เสียงมันเบา ฮัลโหล เออ หายแซ็บ โทรเข้ามาแหมใหม่เน่อ โทรเข้ามากั๋นแหมใหม่เนาะ เพราะว่าเสียงมันขาดๆ หายๆ ไป หื้อดีก็มีมา หื้อดีก็ดับไป อันนี้ก็เป๋นเรื่องของธรรมชาติเหมือนกั๋น ต้านตังหลาย เป๋นเรื่องของธรรมชาติ เพราะว่าบางเตื้อนี่ บางตี้นี่ได้ยินหูเหมือนจะแตก บางตี้ก็บ่ได้ยิน ดังนั้นก็ก๋านฟังเนี่ย ต้านตังหลาย มันจะบ่เหมือนกั๋น บ่เหมือนกั๋นแต่ละตี้นะ อ้าว เจริญปอน บางตี้ได้ยินดี เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ปู๊นอย่างใดพ่องฝน ฝน ฟ้า ฟ้า มีอยู่เจ้า มีอยู่ อ๋อ แต่ว่ามีลมอยู่ แต่บ่เสียหายหยังเนาะ เจ้า เจ้า โอ้ วัดท่านพระครูนี่เสียหายหนักกว่าเจ้า เออ ปอฮ้ายปอดีเฮ้ย เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ยินดีเน่อ ยินดีเน่อ วันนี้มีสอง วันนี้มีจั่วโมงเดียวเนาะ วันนี้มีจั่วโมงเดียว เออ จั่วโมงตังป๋าย เจ้า แม่อนุโมทนาเน่อ ปี๋แม่เจ้า ปี๋แม่ ปี๋แม่ ยินดี ยินดี เจ้า ไหว้สาเจ้า สาธุเจ้า โอ้ ก็อย่างตี้อู้จ๋ากับต้านตังหลายไปว่า แต่ละตี้เนี่ยมันประสบกับธรรมชาติ ภัยธรรมชาติ บ่ใจ้ธรรมชาติบ่ได้ ภัยของธรรมชาติเนี่ยมันจะบ่เหมือนกั๋น บางตี้นี่ก็ โอ้ บ่เป๋นหยัง มันเป๋นภัยแต่น้ำ ภัยธรรมชาติแต่น้ำ แต่ไฟ แต่ลม แต่ดินฟ้าอากาศ บางตี้นี่ก็เสียหายนัก บางตี้เนี่ยก็หมอกปอฮ้ายปอดี เพราะว่าธรรมชาตินี่มันจะไปเป๋นตี้เป๋นตี้อะ มันจะเกื้อกูลซึ่งกั๋นและกั๋น เฮาลองผ่ออันเวลาใดยามใดตี้อันหนอนเอย แมลงเอย เพลี้ยเอยเนี่ย มันมากัดกิ๋นพืชพันธุ์ของเกษตรกรนักเนี่ย ยามนั้นเปิ้นก็จะส่งเอานกเอาหยังมาจ้วยกิ๋นหนอนกิ๋นหยังเหีย มันจะเกื้อกูลกั๋นไปในธรรมชาติ อย่างตะวาวันซืนเนี่ย ไฟไหม้ ไฟไหม้เนี่ย อาตมายืนว่า นั่งอยู่โต๊ะทำงานเนี่ย ปิ้นหน้าไปตังพวก ตังบ้านต้นเผิ้ง บ้านต้นเผิ้ง ปิ้นหน้าไปตังสันก๋ำแปง ปิ้นหน้าไปตังแม่ออน เพราะมันอยู่ต๊องห้วย วัดจะอยู่ต๊องห้วย เฮาผ่อไปตังบนเนี่ย โอ้ มีก้าควันไฟ บึดก็ไฟไหม้เข้ามา บึดก็ไฟไหม้เข้ามา ถ้าบ่เข้าตังแม่ออนก็เข้าตังสันก๋ำแปง เนี่ย บ่ฮ้ายดีก็ออกตังเพ่ไป แต่ว่าวันซืนนี่ โอ้ ไหม้อยู่จุนๆ จ่อนๆ ตังบนปู๊น เอาไปแอ่วลาดตระเวน ผ่อก็ไปดับเป๋นบางตี้ แต่คืนนี้ดีอกดีใจ๋ ฝนตกลงเหีย ปัดตกปัดเสี้ยง ก็ทำหื้อจุ่มเย็นกั๋นนักหนาปาป้าน พอจุ่มเย็นแล้วก็เกิดก๋าน เปิ้นฮ้องว่าอะหยังก็ มันตะลากั๋น หลายคนอาจบ่เข้าใจ๋ มันบ่ตะลา มันตะลาเนี่ย คือว่ามันสมดุลกั๋น มีไฟก็มีฝน มีฝนก็มีไฟ เพราะว่าดิน น้ำ ลม ไฟเนี่ยมันเป๋นของธรรมชาติ ดิน น้ำ ลม ไฟนี่นะ มันเป๋นของธรรมชาติอยู่แล้ว ถ้าเฮาอันใดอันนึ่งนักก็จะทำหื้ออันตี้น้อยๆ เสียหาย อันใดน้อยๆ ก็จะเสียหาย อันใดนักๆ ก็จะสบายไป เนี่ย ดิน น้ำ ลม ไฟตังหลายเหล่านี้ มันจะเกื้อกูลกั๋นอยู่ตลอด มันเป๋นเรื่องของธรรมชาติ มันเป๋นเรื่องของธรรมชาติตี้เฮาต้านตังหลายจะต้องผ่อกอยดูแล เฮาผ่อกอยดูแลธรรมชาติ ธรรมชาติก็จะผ่อกอยดูแลเฮา มันจะเป๋นเจื้อเอี้ยต้านตังหลาย จ้วยเหลือเกื้อกูลกั๋นไปเนาะ มีฮ้อน มีหนาว มีฝนก็มีลม เนี่ย มีดินฟ้าก็มีอากาศ เพราะว่ามันจะเกื้อกูลกั๋นอย่างอี้ต่อไป ดังนั้นก็เจิญจวนเฮาต้านตังหลายเนาะ ใผอยู่ใก้ ใผอยู่ไก๋วัดใด ตี้ประกาศไปตะกี้ บ่ว่าจะเป๋นตังอื่นตังไก๋ เถิงแม้ว่าบ่ได้ฮับก๋านประกาศหื้อต้านตังหลายได้ยินได้ฟังตังอื่นตังไก๋เนี่ย แต่ว่าก็ต้านตังหลายก็ได้ยินจากวิทยุคลื่นอื่น สถานีอื่นตี้ได้โฆษณาประชาสัมพันธ์หื้อต้านตังหลายไป เมื่อวันสองวันก่อนก็ดี วันนี้ก็ดี ก็ได้ยินได้ฟังไปว่า วัดใดมีก๋านมีงานอันใด วัดใดมีงานมงคล วัดใดมีงานอวมงคล เปิ้นก็จะได้ประชาสัมพันธ์อู้จ๋ากับต้านตังหลายไป ดังนั้นก็หื้อต้านตังหลายไปกิ๋นไปตานเน่อ อย่างตี้บอกไป วันนี้ตี้วัดสุนทรศิริแม่กะใต้ มันจะมีก๋านทำบุญประเพณีสรงน้ำพระธาตุ และจะฉลองก๋าตั้งพระอุปัชฌาย์ แล้วก็จะสวดถอนศาลา แล้วก็จะปกแป๋งเสาศาลา เสาเอกเสาโท ในวันนี้ สามสี่งานตวยกั๋น ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตางวัดเพ่ก็จะเอาอาหาร ภัตตาหารเพลไปฮ่วมตวยเปิ้น ไปฮ่วมตวยเปิ้นเนาะ วันนี้ แล้วนอกจากนั้นก็วันตี้ 15 อย่างตี้บอกไป 15 นี่ก็เจิญจวนเฮาต้านตังหลายไปตี้วัดพุทธศรีคีรี สบเตี๊ยะจอมตองปู้นน่ะ ว่าอายุวัดของต้านอาจ๋ารย์วรรณชัย ชยานันโท ถ้าจ๋ำบ่ผิดน่าจะ 60 หรือ 63 เนี่ย อายุเปิ้นนะ ถ้าบ่ 60 ก็ 63 เนี่ย เพราะว่าเปิ้นเป๋นสหายธรรม เป๋นอู้กั๋นภาษาจาวบ้านก็เป๋นเสี่ยวเดียวกั๋นกับต้านพระครูกัลยาณปราโมทย์ ในรุ่นนี้จะมีอายุเต้าเดียวกั๋นก็มีหลายต๋นหลายองค์ มีอาตมาภาพกับม่อนผาขาว วัดอันหนองผาขาว ดูเหมือนจะอายุไล่เลี่ยกั๋น แล้วก็หลายต๋นตี้เป๋นผู้มีอายุเต้าเดียวกั๋น แต่บ่ได้เกิดเดือนเดียวกั๋น ก็ไปจัดก๋านจัดงานแต่ละตี้นี่ก็จะปะกั๋นกู้ตี้กู้ตาง ดังนั้นก็วันตี้ 15 นี่ไปปะกั๋นตี้วัดพุทธศรีคีรี ใผจะฝากฮอมไปก็ได้เน่อ ฝากตังดอยสะเก็ดเฮาเนี่ย ฝากตังต้านพระครูสังฆรักษ์สุเมธ ตุ๊ปี้ยุ้ย วัดห้วยบอนไปก็ได้ ปี้น้องตี้อยู่ตังห้วยบอน อยู่ตังปู๊นน่ะ ถ้าจะฝากไปกิ๋นไปตานกั๋น หรือจะอยู่ใก้ตังเพ่ เอาฝากตังเพ่ไปก็ได้ เพราะว่าเป๋นก๋านบำรุงก้าน้ำก้าไฟก้าสถานีก้าอินเทอร์เน็ต ตี้ตุ๊เจ้าตังหลายได้ออกอากาศเนี่ย ก็เพราะว่าใจ๊สื่อตังหลายเหล่านี้ ประชาสัมพันธ์ โฆษณาหื้อเฮาต้านตังหลายได้ยินได้ฟัง วันนี้ก็ใจ๊เวลาของตังสถานีมาก็เหลือเวลาแถม 10 นาทีหื้อหลังนี้ ก็ต้านตังหลายจะโทรมาอู้มาจ๋าก็เจิญเน่อ 0817964608 ก็ฟังกั๋นในด้านสถานีวิทยุตังเมืองฝางก็อาจจะฟังตังยูทูบ ฟังตังสื่อสมัยแต่ละช่องแต่ละช่อง เหมือนกับตี้ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวอู้ตะกี้ บางคนก็ฟังตางวิทยุ FM บางคนก็ฟังตาง AM แล้วแต่ว่าสถานีนั้นๆ ตี้เฮาฟังได้ เปิ้นจะถ่ายทอดเสียงออกไปหื้อต้านตังหลายได้ยินได้ฟัง บางคนก็บ่สะดวกตี้จะเปิดวิทยุฟัง เพราะว่าจะต้องออกไปทำงานอยู่ในรถยนต์พ่อง อยู่หยังพ่องเนี่ย คลื่นก็บ่ดี แต่ก็อาศัยเนี่ย อาศัยสื่อสมัยใหม่นี่เปิดผ่อเปิดฟัง อ้าว เจริญปอน กราบไหว้สาเจ้านะตุ๊ลุง ยังได้พ่องฝน เจ้า ฝนตกกะเจ้าตุ๊ลุง อ๋อ บ่าน้ำบ่าท่วมหยังเนาะ บ่ท่วม ตกน้อยเดียว อ๋อ ตก ขนาดเนาะ เจ้า ชัดเจนดีนะ ยินดีเน่อ ยินดีเน่อ เจ้า ไหว้สาเจ้า ยินดี ยินดี เนี่ย ก็หลายตี้หลายตางเนาะ ตี้ฟังรายก๋านนี้ บ่ใจ้ว่าจะฟังก้าจังหวัดเดียว แปดจังหวัดภาคเหนือตี้เปิ้นถ่ายทอดเสียงไปเนี่ย บางจังหวัดก็ถ่ายทอดเสียงไปในช่วงต้นละ เถิง 6 โมงก็ยั้งถ่ายทอดเสียง เอาไปเป๋นเวลาปกติของแต่ละสถานี บางสถานีก็ถ่ายทอดยาว ยาวตั้งแต่ปะ ตี 3 แต่เจ๊ามาละ ตี 3 แต่เจ๊ามา ถ่ายทอดเสียงมา รายก๋านแต่ละรายก๋าน ตุ๊เจ้าแต่ละต๋นออกมาอู้มาจ๋า มาเตสน์เตสนา หื้อต้านตังหลายได้ยินได้ฟัง อู้จ๋าเรื่องราวต่างๆ อันเป๋นสารธรรมกำสอนของพระพุทธเจ้าตี้บัณฑิตนักปราชญ์ตังหลายได้จ๋ำแล้วเอามาเขียน เขียนแล้วเอามาอู้หื้อกั๋นฟัง เพราะว่าก๋านสืบสานอะหยังหมู่เนี้ยมันมาจากก๋านฟัง ก๋านฟัง ก๋านเขียน ก๋านฟัง ก๋านเขียนเอาไว้ แล้วก็มาอ่าน ฟัง เขียน อ่าน นี่ น่าตี้จะมีโอกาสได้เลือก เพราะว่ามีโอกาสเลือกก็เลือกหื้อดีๆ เลือกฟังตี้สถานีตี้ดีๆ มีสาระ มีประโยชน์ เพราะทุกอย่างเนี่ย ตี้เฮาต้านตังหลายเลือกน่ะ มันมีผลกับอนาคต ตึงหมู่ตึงมวลตึงหมด ก็ถ้าจะเลือกประเภทคนเนี่ย ก็หื้อเลือกคนตี้ทำหื้อจีวิตเฮาดีขึ้น คนตี้ทำหื้อเฮากิ๋นข้าวอิ่ม นอนหลับได้สนิท บ่มีเรื่องตี้จะต้องคอยระแวดระวัง แล้วก็หื้อตอบบุญแตนกุณบุคคลผู้นั้นน่ะ ฮักเขาพร้อมๆ กับฮักตั๋วเก่าไปเจื้อเอี้ย ก็อย่าได้ว่าคิดตั๋วเองบ่มีสิทธิ์เลือกเลย เลือกผิดก็แก้เลือกง่ายซะอั้นเน่อต้านตังหลาย อ้าว เจริญปอน หลวงป้อเจ้า ฝนตกก่อ ตกกั๋นแน่ ยังบ่เซา อ๋อ ตำบลสันงิ้ว บ้านสันทรายเน่อ สันทราย เวียงป่าเป้า ยินดีเน่อ เจ้า ยินดี ยินดี สาธุเจ้า สาธุ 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 ก๋ำลังใจ๋เน่อเจ้า ได้ก๋ำลังใจ๋จากต้านตังหลายมาก็นักหนาปาปาน ว่าเดี๋ยวนี้ก็เวลาเหลือแถมน้อยเดียว ต้านตังหลายตี้จะโทรมาอู้มาจ๋าก็เจิญเน่อ ตะกี้อู้ได้เถิงว่าเลือก ถ้าเฮาเลือกผิดเนี่ย เลือกผิดนี่ เปิ้นฮ้องว่าคิดจนตั๋วต๋ายนะ ก่อนจะเลือกอย่างนี้หื้อผ่อหื้อดีๆ แยงผ่อหื้อมันชัดๆ แยงหื้อมันชัดๆ เพราะว่า โอ้ คนเฮาตังหลายเนี่ย มันบ่ใจ้ว่าจะได้อะหยังมาหม้อๆ แล้วก็จะเสียอะหยังไปหม้อๆ เพราะว่าเฮาจะ อันอย่างเนี้ย อย่างแต่ละอย่างเนี่ย มันจะต้องกึ๊ด ต้องกึ๊ด เพราะว่าคนเฮาตังหลายเนี่ย มันมีสะปะกึ๊ด กึ๊ดหื้อ กึ๊ดหื้อมันปอตั๋ว กึ๊ดหื้อปอตั๋ว อย่างกิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๋ แล้วก็ไข้หื้อปอนอน แปลเป๋นภาษาไทยเฮาว่า กิ๋นหื้อ เออ กิ๋นหื้อปอมื้อ หื้อมันปอคาบปอมื้อ หาบหื้อปอแฮงก็หมายความว่า หื้อฮู้แฮงตั๋วเก่า บ่ใจ้ว่าตั๋วเก่าหาบได้แค่ 3 กิโล แล้วไปยอก 4 กิโลนะ ต๋ายหลังหักเนี่ย อันนี้เปิ้นถึงว่าหาบหื้อปอแฮง หื้อฮู้แฮงตั๋วว่าอันใดยกได้ อันใดทำได้ อันใดกึ๊ดได้ละทำได้ เรื่องใดกึ๊ดบ่ได้ทำบ่ได้ นี่หาบหื้อปอแฮง บ่ใจ้ว่า เออ ตั๋วเป๋นตุ๊เจ้าหลวง เออ แล้วไปกึ๊ดตี้จะทำหน้าตี้ของเจ้าคณะจังหวัด ว่านี่นะ ตั๋วเป๋นประชาชนธรรมดา ไปกึ๊ดทำหน้าตี้ของนายอำเภอมันนะ อันนี้บ่ใจ้หาบหื้อปอแฮงละ กำว่าหาบหื้อปอแฮงเนี่ย คือหื้อฮู้ตั๋วเก่าว่า มีหน้าตี้หยัง มีต๋ำแหน่งหยัง มีแฮงเต้าใด แล้วทำไปเต้าอั้น เปิ้นถึงว่าหาบหื้อปอแฮง แล้วก็แป๋งหื้อปอใจ๋ หมายความว่า เยียะหยังก็จ้างเต๊อะ หื้อมันปอใจ๋เฮา มันบ่งามแล้วก็แป๋งหื้องาม มันบ่ดีแล้วก็แป๋งหื้อดี อันนี้แป๋งหื้อปอใจ๋ ไข้หื้อปอนอน บ่ใจ้ว่าเจ็บหัวก็บ่ไป เจ็บต๊องก็บ่ไป นี่นะ ก็หื้อมันปอตี้ปอตางก่อน ไข้หื้อปอนอนถึงจะนอน เป๋นมอกบ่ฮ้ายบ่ดีนี่ก็อดเอา อดเอา แล้วก็ไปเยียะทำต๋ามก๋านตั๋วเก่าได้ บ่ใจ้ว่า เออ อันหยังก็บ่ไป อันหยังก็บ่ไปนะ เมื่อยบ่ฮ้ายบ่ดีก็บ่ปะ เมื่อยฮะ บ่สบายเฮ้ยนะ อันนี้มันบ่ใจ้ ต้องไข้หื้อปอนอน ไข้หื้อปอนอน อ้าว แม่น้อยบ้านท่าโทก เจริญปอน เจ้า ฝนตกก่อ ฝนอัน มันจะว่าหนักก็บ่หนัก มันหมอกน้ำไหลของเราเนี่ย อ๋อ ปอฮ้ายปอดีเนาะ เจ้า บึดแมงมันจะออกแล้วอันน่ะ แม่บ่ใค่ไปเก็บแล้ว เออ หื้อพ่อเขาเก็บอะก่ะ เอาสิว่าก่อนเนี่ย เออ กิ๋นก็ติดเหงือก แม่ เออ พ่อบ่ได้ พ่อบ่ได้ เออ เออ อันนี้สบายในวัดเดี๋ยวนี้ สบายดี ไปงานอยู่ แป๋งแล้ว จะไปทุกวัน แป๋งละ เออ ยินดีเน่อ เออ ยินดี ก็แม่ ยินดี เมินนะ แม่บ่ได้โทรหาต้าน ขอโต้ษ แม่ก็บ่ได้ไป อ๋อ เออ เออ แม่เป๋นกระดูกทับเส้นเจ็บขา อ๋อ เออ เออ กิ๋นยาอยู่เนาะทุกวันนี้ กิ๋นยาเจ้า บ่าเดี๋ยวนี้ อ๋อ กิ๋นยาเดินได้มั่งละ อ๋อ เออ เออ ดีละ ดีละ ฮักษาสุขภาพเน่อ เจ้า เออ เออ ต้านไปทำบุญไหน แม่ก็บุญนะ อนุโมทนาตวยกั๋น เจ้า เจริญปอน เจริญปอน เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ยินดีเน่อ อนุโมทนา เจ้า เวลาจะจบละ เหลือแหม 1 นาทีก็จะได้ออกรายก๋านนี้ก่อน จะนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้า วันศุกร์หน้ามาปะกั๋นแถมใหม่ แล้วก็ เอ คืนวันอังคารตี้ 12 คืนวันอังคารตี้ 12 นี่ซ้ำมีประชุมแถม จะเยียะจะใดก็เดี๋ยวก็ผ่อกั๋นแถมกำเนาะ เพราะว่าอาตมาภาพจะออกอากาศอังคารตี้ 2 ของเดือน แล้วก็ทุกวันศุกร์ ก็อนุโมทนากับทุกท่านเน่อ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ